މިހާރު މިއޮތީ ކޮޕީ ހަދާ ނިމިފަ. ދެން މީ ފެކްޓްރީ ބްރޭންޑް. ފެކްޓަރީ ބްރޭންޑް. ދެން ފެކްޓަރީ ބްރޭންޑް ވެސް ހަމަ އަލިމިން ހުންނާނެ ހަމަ އެއްވަރަކަށް. ދެން މީ އަހަރެން ކޮޕީ ހަދާފަ. މިހާރު ދެން ގަސްތަކަށް އަލިކޮށްލަން މި ދޭތިން އެއްވަރަކަށް ހަމަ އަލިމިން ހުންނާނެ. ދެން މީ ފެކްޓްރީ ބްރޭންޑް އޮރިޖިނަލް. ދެން މީތި ކޮޅު އަހަރެން މި ކޮޕީ ހެދީ. މީގެ ތިނެތި މި އެކެއް ދޭއް ތިނެއް. ދެން ގަސްތަކުން އަލިކޮށްލަން މި ލައިޓް ގުޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު އަހަރެން މި ތައްޔާރުވަނީ އިންޑޯގަ މިރުސް ގަހެއް ހައްދަން ވެގެން. އިންޑޯއިން ބުނީ ލައިޓް ދިއްލައިގެން. ދެން މިހާރު މި ލައިޓް ތައްޔާރު ކުރުމުގެ މަސައްކަތް މި ފަށަނީ. އެހެންވީމަ މިހާރު މި ތިން ބައްތަރުގެ ތިން ލައިޓް. މީ އެނާޖީ ސޭވް ލައިޓެއް. ދެން މީ ކޯބް ލައިޓެއް. ދެން މީ އަނެއް 3 ވޯޓުގެ މީ ސޯލާ ލައިޓެއްގެ ލައިޓް. ދެން މިހާރު އެނާޖީ ސޭވް ލައިޓް ދިއްލާލަނީ. މިހާރު މީގެން ވެސް ދެން މިރުސް ގަހަށް ބޭނުންވާ ވަރަށް އަލިކަން ނެރެވިދާނެ. އެހެންނަމަވެސް މީގެން އެބަ ބޭރުވޭ ވަރަށް ގަހަށް ބޭނުން ނުވާ ހޫނެއް. އެ ގަހަށް ދޭންވާ މިންގަނޑަށް މީގެން އަލިކޮށްލާއިރު ގަހުގެ ފަތްތައް މީގެ ހޫނުން، މީގެން އެ ބޭރުވާ ހޫނުން، ލައިޓުގެ ހޫނަކުން މީގެން ބޭރުވާނެ ހޫނެއް. ވަރަށް ހޫނުގަދައެއްނު. އެހެންވީމަ އެ ހޫނުން ފަތްތައް މިލާގޮތްވާނެ. ދެން މީ މިހާރު މީނީ ކޯބް ލައިޓް. މީގެން ވެސް ގަހަށް ބޭނުންވާ ވަރަށް އަލި ކުރެވިދާނެ. އެހެންނަމަވެސް މީގެން ބޭރުވާ ހޫނު ފުދޭވަރަކަށް ތިރޭ ގަހާ ކައިރީގަ މި ބާންދަން ޖެހޭނެ. މިންގަނޑަށް އަލި ކުރާއިރު މިރުސް ގަހަކަށް ވީމަ ވަރަށް ގިނައިން އަލި ބޭނުންވާނެ އެހެންވީމަ. ދެން އެކަމަކު މީގެން އެވާ ހޫނު ފަތްތައް އަނދައިގެން ދާނެ، ހިނގައިދާނެ. އެހެން މި ލައިޓް ވެސް ކަމަކު ނުދޭ. ދެން މިހާރު ދެން މީ ސޯލާ ލައިޓެއްގެ ލައިޓު. ދެން މި ލައިޓު އެކަމަކު ދިއްލޭނީ 3 ވޯޓުން. އެހެން މި ދިއްލާލަނީ. މިހާރު މީގެ ދޭތިކޮޅު ބޭނުންކޮށްގެން މި ލައިޓުގެ ފުލް އަލި. މިހާރު ދެންމެ ޓެސްޓު ކުރި ފުލް އައްޔެއް ނޫން ނިކުންނަނީ. މީގެ ފުލް އަލި ނެރުނީމަވެސް މީގެން ހޫނެއް ބޭރެއް ނުވާނެ އެހާ ބޮޑަކަށް. އެއީ މީގަ ނުހުންނަ ރެސިސްޓަރެއް އެއްވެސް ކަހަލަ ހޫނުވާ ޒާތުގެ އެއްޗެއް ހަމަ. އެހެންވެ މި ލައިޓުގަ ޓެސްޓް ކުރާނެ. ދެން އެހެންނަމަވެސް އަދި ބަލާލަން ޖެހޭ މިރުސް ގަހަށް ބޭނުންވާ އަލި، އިރުގެ އަލި، ކިހާވަރެއްގެ އައްޔެއްތޯ ބޭނުންވާނީ. އެގޮތަށް ދެން ދަނޑުވެރިޔެއްގެ ދަނޑަށް ޒިޔާރަތްކޮށްލާފަ ޓެސްޓްތައް ކޮށްލަން ޖެހޭނެ. ލައިޓު މީޓަރަކާ އެއްކޮށް ހިފައިގެން ގޮސް ބަލާލަން ޖެހޭނެ. މިހާރު މީ ގިތެޔޮ މިރުސް ގަހެއް. ދެން މި ގަސްތަކަށް އަހަރެން ނަމޫނާއަކަށް ބަލާނެ. އަހަރެން މިހިރީ ވަރަށް ރީތިކޮށް މި ގަސްތައް. އެހެންވީމަ މިއަދު ރީޑިނެއް ނަގާނެ މި ގަސްތަކާ ބެހޭ ގޮތުން. ލައިޓު ރީޑިނެއް ނަގާނެ. މިހާރު ގަޑިން 8:45. ދެން މިހާރު މި ގަހަށް އިރުގެ އަލި ފޯރާ ހުރިވަރު މި. 3870، 3900 ލަކްސް. ދެން ފުޓް ކޭންޑަލް ބަލާއިރުގަ 353، 55 ފުޓް ކޭންޑަލްގަ މިހިރީ. 2400، 225 ފުޓް ކޭންޑަލް. އެހެންވީމަ މިއަދު އަހަރެން މި އިންޑޯގަ ގަސް ހައްދަން ލައިޓު ތައްޔާރު ކުރަން ދިރާސާ ކުރާނެ މި ގަސްތައް. މި ގަސްތަކަށް އަލި ލިބޭ ވަރު، އިރުގެ އަލި ލިބޭ ވަރު. މީ އެކަމު ހިޔަލުގަ މިހިރީ. ހިޔަލުގަ ހުއްޓަސް ވަރަށް ރީތިކޮށް ގަސްތައް މިހިރީ ދޯ. އެހެންވީމަ މިއަށް އަލި އެޅޭ ވަރު ބަލާފަ ދިރާސާކޮށްފަ ލައިޓެއް ތައްޔާރު ކުރާނަން. މީ މިރުސް ދަނޑެއް. މިހާރު ހެނދުނު 9 ޖެހިއިރު މިހާރު ގަޑިން. މިހާރު އަވިދީފަ ހުރި ގަސްތަކެއް ބަލާލަން ވެގެން މިއުޅެނީ. މިހާރު މި ގަހަށް މީނީ އަވިދީފަ 19,000 ލަކްސް، 20,000. 22,000، 21,000. ދެން މީ ރަނގަޅަށް އަވި ނުދޭ ގަހެއް. މި ގަހަށް މީ 6100 ލަކްސް. ދެން މީނީ އަދި ވަރަށް ބޮޑަށް ހިޔަލުގަ އިން ގަހެއް. ދެން މި ގަސް ބަލާލާނަން. މި ގަހަށް އަވިދެނީ މިހާރު 3335 ލަކްސް. މިހާރު 11 ގަޑި ބައިގަ، މެންދުރު 11 ގަޑި ބައި ޓެސްޓް ކޮށްލަނީ މި. ލައިޓް މިހިރީ 3100، 3200ގަ. ދެން 295 ފުޓް ކޭންޑަލް މިހިރީ. މިހާރު މިއޮތީ ދާޖަހާފަ އޮތްތަނެއް މި ދަނޑަކީ. ދެން އަވިދޭ ގަޑީގަ ބަލާލަނީ. މިހާރު މީނީ 38,000، 40,000 ލަކްސްގަ މި ގަހަށް އަވި އެދެނީ. އެ އަވި ދާޖަހާފަ ހުރީމަ. އެހެންވީމަ ޑައިރެކްޓް ސަންލައިޓު މިހިރީ 134,000 ލަކްސްގަ. 136,000. ދެން ފުޓް ކޭންޑަލްއަށް ބަލާއިރު މި އިންނަނީ 1260ގަ. މީ ޑައިރެކްޓް ސަންލައިޓް، ފުލް ސަންލައިޓް. އެހެން ލައިޓުން އަހަރެން ލައިޓު ދިއްލައިގެން މިހާރު އަހަރެން މި ވިސްނަނީ 16,000 ލަކްސްގަ ބަހައްޓަން. 16,000، 15,000 ނޫނިއްޔާ 20,000. 20އާ 15އާ ދޭތެރޭގަ ބެހެއްޓޭތޯ ބަލަން މި މަސައްކަތް މި ކުރަނީ. މިހާރު މިހިރީ އަނެއް 10,000ގަ، 10,000ގަ، 25,000ގަ. އާދެ، މިހާރު މީގަ ދިމާވެގެން އުޅޭ މައްސަލައަކީ މީގެ ލައިޓު ހަދަން، ލައިޓު ދިއްލަން ސާކެޓެއް ހަދާއިރުގަ މީގެ ތިނެތިކޮޅު ނޫނީ ދޭތިކޮޅު މިހާރު ބޭނުންކުރަން މިއުޅެނީ. އެހެން ބަލާއިރު މީގެ މިހާރު މީނީ އެއްޗެއް ހަލާކުވެ މީތި. ދެން މިހާރު މި ޓެސްޓުގަ ފަހަރެއްގަ މީގެ ދެތިން އެތިވެސް ފެއިލް ވެގެން ހިނގައިދާނެ. އެހެން ވެގެން މަސައްކަތް މި ކުރަނީ މިހާރު މީގެ ދޭތި ތިނެތިވަރު ކޮޕީ ހަދާލަން ވެގެން މިހާރު މި ތައްޔާރު ވަނީ. މިހާރު މި އެއްޗެހި އަޅުވާލަން މި ބޯޑުގަ، މި ކޮޕާ ބޯޑު ކަފައިގެން މިހާރު ކޮޕީ ހަދާލަން ވެގެން މިއުޅެނީ. މިހާރު މިހިރީ ސާކެޓު ކުރަހާލަން ނިމިފަ. ދެން މިހާރު މި ހަމަޖައްސަނީ ޓައިޕް ސީ، ސީ ޕޯޓަށް ހަމަ ހާއްސަކޮށް. ސީ ޕޯޓު ޔޫއެސްބީ ޖެހީމަ ދެން ލައިޓު އޮން ކުރެވޭނެ. ދެން އަނެއް 3.7 ވޯޓް ބެޓެރި ވެސް ޗާޖު ކުރެވޭނެ. ދެން މިހާރު މި ޗާޖަރުގެ އަހަރެން ނަގާފަ މީނީ މިކޮޅު ބައި. މީ އިންދަ މޮސްފެޓާ، މި މޮސްފެޓާ ގުޅިފަ އިންނަ އައިސީއާ ނުލާ މިހާރު ހަދާފަ މީނީ. ދެން ޕްރިންޓް ކުރުމުގެ މަސައްކަތް ދެން އޮންނާނެ. ލައިޓު މިހާރު މި ނިމިފަ، ރެޑީވެ ނިމިފަ މިހިރީ. ދެން މިހިރީ ސިސްޓަމް ދެން އޮން ކޮށްލަނީ. މިހާރު މި ފޮށިގަނޑަށް އަލިކޮށްލާ. ދެން މިހާރު މި ލަކްސް ހުރިވަރު ބަލާލަނީ. 11,084. ދެން މި މިރުސްގަ 10,000، 10,000. ދެން މި މިހާރު ފަޅާ މިހިރި މިރުސް 6000. އެކަމް މިއަށް ދޭން ޖެހޭނެ އަދި މިއަށް އަހަރެމެން ދޭނީ ތިރީގަ ބަހައްޓާނެ މީތި. ތަންކޮޅެއް ތިރީގަ. މިއަށް 4000 ލަކްސް ހިޔަލުގަ ބަހައްޓާ ރޭންޖުގަ ދޯ މިހިރީ. އެހެންވީ މިއަށް ބަހައްޓާނެ ހިޔަލުގަ. ދެން މިހާރު ރަނގަޅު. ދެން މިހާރު އެ ލަކްސް ހެރީ 14,000ގަ، 13,000ގަ، 15,000ގަ. މިހާރު ބޮކްސްގެ އެކި ހިސާބުތަކުން ވެސް ބަލާލެވިދާނެ. މިހާރު 6000ގަ، 6000 ލަކްސް. މިހާރު ދެން މިއޮތީ ނިމިފަ. ދެން ކަރާ ވެސް، މިހާރު ކަރާ ކުރި ވެސް މި ލައިޓަށް މިހިރީ ހެދެން ފަށާ މިހާރު ލައިޓު އަލީގަ. ދެން މިހާރު މިރުސް އެކްސްޕެރިމެންޓް މި ކުރަނީ މިރުސް ހައްދަން ވެގެން. މިހާރު މިހިރީ ފަޅާފަ. ދެން ކުރިއަށް އޮތްތަނުގަ އިތުރު ތަފްސީލު ގެނެސްދޭނަން އިރާދަކުރެއްވިއްޔާ.